నీలాంటి మొగుడుతో ఏడుస్తూ పడుకునే బదులు ఏదైనా గుళ్ళోకి వెళ్ళి పడుకుంటే పుణ్యమైన వస్తుంది. అమ్మా మహాలక్ష్మి, మహాలక్ష్మి, మంగళసూత్రం తీసినంత మాత్రాన నువ్వు విధవైపోవు. వీళ్ళందరూ వేలెత్తి చూపించినంత మాత్రాన నీ శీలం ఎక్కడికి పోదు. నీకు జరిగిన అన్యాయానికి నేను కూడా బాధ్యుణ్ణి. అదే బాధ్యతతో నేను నీకు జీవితాంతం తోడుంటాను. దానికి వీళ్ళు ఎన్ని అర్థాలైనా తీసుకొని వీ షుడ్ నాట్ కేర్. కార్యేషు దాసి అని పెళ్లాన్ని పని మనిషిలా, భోజ్యేషు మాతాని కడుపు నిండా తిండి పెట్టే తల్లిగా, శయనేషు రంభాని పడగదుల సుఖాన్నిచ్చే యంత్రంలా ఇలా ఆడదాన్ని బానిసగా బతకాలని రాశారే కాని ఒక భార్యని భారీగా చూడాలని, ఇద్దరూ స్నేహితులుగా ఉండాలని ఏ మహానుభావుడు చెప్పలేదు. చూడండి,